హలో ఫ్రెండ్స్, వెల్కమ్ టు స్ట్రీట్ క్యాట్లాగ్. మరో మంచి వీడియోతో ఈరోజు నేను మీ ముందుకు వచ్చాను. ఈరోజు మనం వెళ్ళబోయే హోటల్ శ్రీ కృష్ణ ప్యూర్ వెజిటేరియన్ రెస్టారెంట్ అనమాట. సో ఇక్కడ మనకి ప్యూర్ వెజిటేరియన్ రెస్టారెంట్ మార్నింగ్ టైమ్స్, మధ్యాహ్నం పూట ప్యూర్ వెజిటేరియన్ భోజనం మనకి లభిస్తుంది. ప్రస్తుతానికి మనం ఇక్కడ టిఫిన్ని రుచి చూడబోతున్నాం. సో ఇక్కడ హోటల్ లోపలికి వెళ్దాం పదండి. అంబియన్స్ చక్కగా నీట్గా క్లీన్గా ఉంటుంది. చాలాసార్లు చెప్తూ ఉంటాను, ఒక మంచి ఆహారాన్ని మనం టేస్ట్ చేయాలి, ఆస్వాదించాలి అంటే కనుక అంబియన్స్ చక్కగా నీట్గా శుభ్రంగా ఉంటేనే మనం తినగలం. సో చూడండి, అప్పటికే రెడీ అయిన ఐటమ్స్ ఉప్మా మరియు కేసరి. సో దీని తర్వాత మనం రుచి చూడబోయే ఐటమ్ ఇంకోటి ఏంటంటే ఇడ్లీ అన్నమాట. వేడి వేడి ఉప్మా తయారైపోయింది, ఇట్లా పెద్ద బౌల్లో వేశారు. దీంతోపాటు కేసరి కూడా సిద్ధమైపోయింది. ఉదయాన్నే మనకి స్వీట్లు తినే అలవాటు లేదు కాబట్టి కేసరిని నేను అవాయిడ్ చేస్తున్నాను. ఉప్మా మాత్రం ఇప్పుడు టేస్ట్ చేద్దాం. చాలామందికి ఉప్మా అంటే అంతగా ఇష్టం ఉండదు. అదే అభిప్రాయంతో నేను కూడా ఉండేవాడిని. కాకపోతే ఒకసారి నేను ఒక హోటల్లో తిన్న తర్వాత ఉప్మా మీద నా అభిప్రాయం మారి దానికి నేను ఫ్యాన్గా మారిపోయాను. సో కొన్ని హోటల్లో ఏంటంటే మన అభిప్రాయాన్ని మారుస్తుంటాయి, కొన్ని హోటల్స్ ఏంటంటే మన అభిప్రాయాన్ని ఇంకా దృఢపరుస్తూ ఉంటాయి. చూడండి, ఇక్కడ ఉన్న స్పూన్స్ కూడా చక్కగా స్టెరిలైజ్ చేసి శుభ్రంగా పెట్టారు. సో చూడండి, ఉప్మా 2 గరిటెలది ఒక ప్లేట్లో మనకి ఇచ్చారు. దీంతోపాటు సైడ్ డిష్ కింద కొబ్బరి చట్నీ ఇచ్చారు. ఈ ఉప్మా ఒకటే మనకి సరిపోదు, దీంతోపాటు ఇడ్లీనో పూరీనో గారినో ఏదో ఒకటి తీసుకోవాలి. సో ఈరోజు నేను దీంతోపాటు సెలెక్ట్ చేసిన ఐటమ్ ఇడ్లీ. సో ఒకసారి మనం ఉప్మా టేస్ట్ చేద్దాం. చూస్తుంటేనే దీని మీద ఒక మంచి అభిప్రాయం మనకు వస్తుంది. చాలా కళ్ళకి ఇంపుగా కనిపిస్తుంది ఉప్మా. నోట్లో పెట్టుకుంటే కరిగిపోయింది. అసలు టేస్ట్ సూపర్గా ఉందన్నమాట. చాలా బాగుంది ఉప్మా. ఇక్కడ అంబియన్స్ కూడా నాకు చాలా బాగా నచ్చింది. అంబియన్స్, శుభ్రత అని చెప్పి పద్దాక ఎందుకురా బాబు నువ్వు చెప్తావు అంటారా? ఒకసారి నేను ఒక హోటల్కి వెళ్ళినప్పుడు అక్కడ భోజనం బ్రహ్మాండంగా ఉంది. ఆ టేస్ట్ నాకు ఇంకా నోట్లో అట్లా తిరుగుతూనే ఉంటుంది. అక్కడికి వెళ్ళాలి అనుకున్నా సరే నాకు అక్కడ అంబియన్స్ చాలా వరస్ట్గా ఉండటమే కాకుండా అక్కడ కూర్చుంటే నా ప్యాంటు మేకు తగిలి చినిగిపోయింది. అంబియన్స్ కూడా వరస్ట్గా అంటే వరస్ట్గా ఉంది. ఆహారం ఎంత శుభ్రంగా, ఎంత నీట్గా, ఎంత టేస్ట్గా ఉన్నా సరే అంబియన్స్ బాగోపోతే కనుక మనం తినలేం. అందుకని నేను పద్దాక అంబియన్స్, శుభ్రత, క్లీన్ అని చెప్తూ ఉంటా. సో చూడండి, ఉప్మా సూపర్గా ఉంది. ఇప్పుడు మనం ఇడ్లీని రుచి చూడబోతున్నాం. 2 ఇడ్లీ ఇక్కడ 30 రూపాయలు ఛార్జ్ చేశారు. సో ఇక్కడ మనం పార్సల్ పట్టుకు వెళ్ళాలంటే ఇక్కడ ఎటువంటి కవర్లు ఏం లేవు, చిన్న డబ్బాలు ఇస్తారనమాట. సో ఆ డబ్బాకి ఎక్స్ట్రాగా ఛార్జ్ చేస్తారు. 30 రూపాయలు ఛార్జ్ చేశారు. అప్పుడే వండిన వేడివేడి సాంబారు, వేడివేడి ఇడ్లీ, చట్నీతో పాటు ఇక్కడ మూల మీద ఒక బల్ల మీద కూర్చున్నాను. చక్కగా రోడ్ అంతా కనిపిస్తుంది. మామూలుగా లేదు లొకేషను, సూపర్గా ఉంది. పొద్దున పూట్ల ఇంకా కొంచెం తెల్లారితే ట్రాఫిక్ ఎక్కువ అయిపోద్ది, కొంచెం గోలగా ఉంటుంది. కాకపోతే తెల్లారు కాబట్టి కూల్గా డీసెంట్గా ఉంది. సో ఒకసారి మనం ఇడ్లీ టేస్ట్ చేద్దాం. ఇడ్లీ, పూరి, గారి ఇవన్నీ చాలా చోట్ల బాగానే ఉంటాయి. కాకపోతే సైడ్ డిషెసే దీనికి ప్రాణం అనమాట. కొబ్బరి చట్నీ ఒకసారి ఇడ్లీతో టేస్ట్ చేద్దాం. సూపర్గా ఉంది, చాలా బాగుంది. కాకపోతే కొంచెం కాస్ట్ అనిపించింది. కాస్ట్ అంటే అంబియన్స్కి ఇక్కడ సెంటర్లో ఉంది కాబట్టి కొంచెం ఛార్జ్ ఎక్కువగానే ఉంటుంది. టేస్ట్ చాలా బాగుంది. గట్టి చట్నీ ఇచ్చారు. ఒకసారి మనం సాంబార్లో ఇడ్లీని రుచి చూద్దాం. ఇడ్లీని సాంబార్లో అలా డిప్ చేసి బాగా అది సాంబార్ని పట్టేదాకా ముంచి తింటే సూపర్గా ఉంటుంది కదా. సాంబార్ ఇడ్లీ కూడా చాలా బాగుంది. సో వీడియో నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోద్దు. పూర్తి వివరాలు డిస్క్రిప్షన్లో ఇచ్చాను. థ్యాంక్ యూ.